এই নিউজর মাধ্যমে আইলাম, বদরুদ্দিন আজমল কাসেমীর একটা জিনিস নিউজো দেখিয়া মোবাইলো। দেখইন আপনারা, তাইন একজন আলিম, দেওবন্দ ফারিগ, আমরা আলিম উলামার গেছ থাকি শুনছি। কিন্তু আলিম উলামার সবসময় ওয়াজ নসিহতো আমরারে জমাইয়া আম মানষরে অকথাউ কইছে যে, ফুয়াবাতি যেন বিয়া দিয়া মানে নতুন বউ মানে দেখানি বা বেটাইন্তে দেখা বড় অসুবিধা। আইজ তাইন একজন দেওবন্দ আলিম অইয়া, দেওবন্দ ফারিগ আলিম অইয়া তাইন কি রকম তান ছেলেটা শাদি দিয়া, আর এই নতুন বউটা দিয়া, আর তান ছেলে দিয়া, আর আস্তা দুনিয়া জুড়ি বিশ্ব যদি ভাইরাল করলা। এখন আলিম উলামার কথাটা আমরা ওয়াজ নসিহতে গিয়া কি রকম শুনতাম? এখন তারা কইলা এক কথা আর তারা করইন এক কথা। এর কিন্তু আমি আস্তা আসামর আলিম উলামার কাছে অনুরোধ করিয়ার, আপনারা অতি সত্বর এই বদরুদ্দিনর ব্যাপারটা দেখি আপনারা মোবাইলর প্রেস মিটর মাধ্যমে জানাইন যে তান লাগি যারার টেকা পয়সা আছে, এরার লাগি ইটা জায়েজ, আর যারার টেকা পয়সা নাই, এরার লাগি জায়েজ নায় নি। তান লাগি কোরআন আলাদা, কিতাব আলাদা নি, আর আমরার লাগি আলাদা নি? আর নাইলে তান টেকা পয়সা অয়, তাইন ইটা ভাইরাল অয়,